ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบคารวะแตบไตร่ไหว้สาเถระ เจ้าคณะพระสังฆา อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพรัตนนายก ท่านเจ้าคณะจังหวัดละปูน พระเดชพระคุณหลวงป้อ ท่านเจ้าคณะจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม คลื่นวิทยุสีขาว เปื้อจาวประชา ตลอดจ๋นคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเปื้อจาวประชา โดยเมตตาถวายเวลาของต้านผู้อำนวยก๋าน คือต้านอาจ๋ารย์หลวงป้อพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานีคลื่นวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นต้านผู้อำนวยก๋านสถานีในเครือข่าย อันประกอบไปด้วย สถานีวิทยุบ้านทุ่งเรดิโอ อำเภอ วิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุ สถานีจังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตั้งอยู่ ณ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง สถานีวิทยุล้านนา และสถานีวิทยุเพื่อการศึกษา พัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้กราบถวายก๋านต้อนรับ และเจริญปอนต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้าภิกขุสงฆ์ และสาธุชนตี้ได้ติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางสถานีวิทยุมรดกธรรม คลื่นไลฟ์สดของวัด เฟซบุ๊กของ 104 ธรรมะคลายเครียด วัดป่าหิน และเฟซบุ๊กของญาติโยมสาธุชนครูบาอาจ๋ารย์ ตี้ได้เมตต๋ากดแชร์ กดไลก์ สู่กลุ่มๆ ในเปื้อนๆ ได้ฮับฟังกั๋น ขอเจริญปอนต้อนรับคุณโยม ก่ำลังติดต๋าม เจ้าลักษณ์ ต้านเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว เจริญปอนต้อนรับคุณโยมวาลี อินทกูล เจริญปอนต้อนรับ ขอน้อมถวายก๋านต้อนรับต้านอาจ๋ารย์พระสมพร ฐิตโสภโณ แล้วก็คุณโยมสรัญพัฒน์ พรหมเศรษฐ์ คุณโยมทองคำ ทิวงศ์คำ ก่ำลังเข้ามาชมอยู่เนาะ ก็เมตต๋าทุกท่านได้กดแชร์ ลิงก์สัญญาณไปในกลุ่ม เพื่อตี้จะได้ฟังน้ำฟังธรรมกั๋นอย่างทั่วถึง ตี้เฮาได้ลิงก์สัญญาณกระจายเสียงสู่ยังวิทยุชุมชนคลื่นสีขาวเพื่อจาวประชา เฮาปะกั๋นในวันพุธและก็วันเสาร์ ส่วนนอกนั้นก็อยู่กั๋นต๋ามปกติ ตั้งแต่เวลา 6 โมงเถิง 7 โมงโดยประมาณ ลุกเน่อ ใผยังบ่ตื่น ใผยังบ่ลุกเตื้อ ตื่นกั๋นได้ ลุกกั๋นได้แล้วเด้อ รุ่งอรุณวันใหม่มาถึงแล้ว โซ่ ก็หื้อดีใจ๋ว่า เออ ยังมีลมหายใจ๋ ยังจะต้องดิ้นรนสู้กั๋นต่อไป วันนี้ก็ขอหื้อทุกท่านได้ปฏิบัติกิจภาระหน้าตี้ของทุกๆ ท่าน ด้วยความราบรื่น เรียบร้อย ดีงาม สำริดสำเร็จผล สมความปรารถนาของทุกท่าน ตี้สำคัญก็ขอหื้อมีสติ มีสัมปชัญญะในก๋านดำเนินชีวิตประจ๋ำวัน ตั้งจิตตั้งใจ๋ ตั้งอยู่ในศีล กิ๋นในธรรม น้อมนำเอาหลักธรรมในตางพระพุทธศาสนามาประพฤติปฏิบัติ ก็จะนำปาหื้อทุกท่านมีความสำริดสำเร็จสมปรารถนา ขอเจริญปอนต้อนรับคุณโยมปี้อัญชลี คำกิติ เจริญสุข อุบาสิกา ศรีภรรยาของป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ก่ำลังชมตางบ้าน เจริญปอนโยมปี้สุปราณี รูมาเน่อ ได้เข้ามาชมมาฟัง เมตต๋านิ้วน้อยๆ เรียวๆ งามๆ ของทุกรูปทุกท่านเน่อ ได้เมตต๋ากดแชร์ออกไปสู่เปื้อนๆ ในกลุ่ม เพื่อจะได้รับฟังธรรมะในยามเจ๊าวันนี้โดยทั่วกั๋น ก็ปากั๋นวันนี้ ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากั๋นนั้น ก็ขอนิมนต์และน้อมเจิญจวนทุกท่านเนาะ ฟังน้ำฟังธรรม อันเป๋นสัจธรรมกำสอนเหียก่อน แล้วก็ก้อยมาอู้มาเอ่ย ทางจากตางหน้าไมค์ ตั๊กตายอู้จ๋ากั๋น ครูบาอาจ๋ารย์และญาติโยมตี้ติดต๋ามตางเฟซบุ๊กเฟซไลฟ์เน่อ จะหื้อก๋ำลังใจ๋ จะตั๊กตายหน้าไมค์ แถมสะเบิดก็โทรศัพท์เข้ามาได้ จดเบอร์จดหมายเลขไว้ได้เน่อ 081-783-6540 โทรมาหื้อก๋ำลังใจ๋กั๋นใต้รายก๋านได้ สถานีเจ้าอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้เมตต๋าควบคุมก๋านกระจายเสียงคอนโทรล ทั้งจากเฟซบุ๊กไลฟ์ และก็จากเครื่องส่ง เปื้อหื้อก๋านกระจายเสียง สู่ญาติโยมครูบาอาจ๋ารย์บ่ได้สะดุด ต้องกราบขอบพระคุณ แล้วก็ขอขอบคุณ ขอกราบขอบพระคุณ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ตลอดจ๋นผู้อำนวยการทุกสถานีในคลื่นของวิทยุสีขาวเพื่อจาวประชาตวย ตี้ได้ถวายเวลาหื้อกับตางรายก๋านมรดกธรรมกำเมือง ซึ่งดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอำเภอเมือง ทุกท่านเป๋นประจ๋ำทุกวัน ยามเจ๊า 6 โมงเถิง 7 โมง ปะกั๋นวันนี้ต้องขอสุมา เข้ารายก๋านล่าจ๊าไปเกือบ 10 นาที ก็ต้องขอสุมาอภัยตวย ยามเจ๊าก็ต้องตรวจตราความเรียบร้อยภายในวัด เตรียมก๋านเตรียมงานตี้จะทำวันนี้ตวย โอกาสวันนี้ขอนิมนต์และเจิญทุกท่านเน่อ สดับฮับฟังธรรมเตสนาเรื่อง สร้อยปัญหา อันเป๋นผูกถ้วนตี้สี่ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูหญิงและจายหนุ่มเฒ่าตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟัง ยังราชธรรมเตสนา สร้อยปัญหาลำดับมาแถมแล้ว เล่าขอเจิญศรัทธาหนุ่มเฒ่าตังหลายจุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังยังลำดับธรรม เถิงผูกสี่นิยายคลี่จาไข ในมามุ่งยามควรเจ้าองค์อ้วนลาพระกุมารก็ออกจากสถาน มาสู่นอกกับนางยอดนาฏไทยก็โตยไต่ออกมาต๋ามยามนั้น ฝูงสาวลำหมู่ใจ๋ตกแต่งไว้เตรียมตาน ยังไม้สีฟันและน้ำส้วยนาจีกั๋นแก้วสมใสส้วยแล้วพระหน่อแก้วลาพระกุมาร มีปริวารอ้อมแห่เจ้าก็แผ่นาคืนเมือ ก็สั่งอำลาสีหนูเหนือห้างแก้วก็พรากเดือนนางแก้วลูกเศรษฐี แผวฮอดหัวเวียงปาราณสี เตศน์ต้องเถิงแห่งห้องเวียงใจ๋ เจ้าจิ่งไขบอกเล่าแก่ป้อแม่เจ้ามารดา ว่าตาตาข้าแด่ปิตามารดาป้อแม่ ข้าลูกนี้แผ่ไปหานางสะหลีกัญญา ควรกระตำสันใด ปรุงแต่งต๋ามเง้ากองเมืองแด่เต๊อะ ปุตตัสสะตังวจนังสุตวา ส่วนเศรษฐีตังสองป้อแม่ได้ยินแต่กำจาแห่งปุตตาต๋นแก้ว อันต๋นแก้วผู้เป๋นลูกมากล่าวผูกคาถา จึงมีมโนหัวใจ๋ ปิญาจื้นยาวเจยบาน จึงหื้อแต่งบรรณาก๋ารของฝาก หื้อมีหลายหลากพร้อมนานา ต๋ามธรรมดามาแต่ก่อน บ่หื้อหยุดหย่อนสักอัน ตกแต่งตันพร้อมแล้ว จึงหื้อฝูงแก้วหมู่วงศา หื้อไปขอเอานางสุจดา ไว้แว่นฟ้าอันอยู่ฝ่ายใต้หล้าห่างเวียง ยามหน่อนั้น ฝูงคนนั้นเนืองเป๋นหมู่ ก็พรากตี้อยู่เฮือนต๋น ไต่ไปต๋ามหนตางใหญ่ แผวลอดไขว้เฮือนนาง แล้วตกตี๋นวางคืนสู่ยังตี้อยู่แห่งเจ้าเศรษฐี เขาก็มีกำถามไขข่าวว่า ยังก้อยอยู่สวัสดี บ่เหนื่อยเมื่อยไข้เคืองกา ฝูงวงศาปี้น้อง บ่กิ่งข้องเจ็บใจ๋ กับสะหลีเงินใบขาวปลอด แก้วน้อยยอดสุจดา ยังบ่มีโรคาโศกเศร้า ตุ๊กข์ค่ำเจ๊าอยู่สบายดีหรือ ส่วนป้อเจ้าเศรษฐี จึงมีกำดีตานตอบประกอบโดยกำกวนก๋านบัวรับมวลจุสิ่งอันเป๋นเครื่องกวนใจ๋ ยามนั้นตุ๊ต๋าผู้ใจ๋หม้อก็ตานตอบมหาเศรษฐี กล่าวกำใจ๋ยาสวัสดีเกาะไก่ ก้อยตานไม้เสียงหวานยกเครื่องปั่น ของสู่มีครบกู้หลายสัน เขาเอาแสงต๋ามมันนาดน้อย นาจื้นจอยสุจดา เอาเมื่อเป๋นภริยาเตรียมพร้อมเนาเศรษฐี อันอยู่หัวเวียงปาราณสีแคว้นฟ้า ขอปลดป่อยนางหน่อลาปันเมือหื้อเป๋นสายใจ๋เฮือน หื้อเป๋นเครือเจิญสืบต๋าม คาสิโนออนไลน์อันดับหนึ่งในประเทศ เพื่อติดต่อหื้อได้เป๋นหน่อแตนเฮือน หื้อเป๋นเครือเจือนสืบเจื้อ หื้อได้เป๋นเงื่อนเครือคำแด่ทลา มหาโภคธนาเศรษฐีได้ยินกำดีเขากล่าว ใจ๋ยินดีสว่างยาวจมบาน จึงสาว่าดังนี้ เปปันดังนางสุจดา น้อยหน่อจุ่งมาหาป้อยามเดียวยามนั้น เจ้าสมเตียวต๋นป้อจึงตันถ้อยต่อถามนางส่วนสะหลีคิงบาง ผู้เป๋นลูกจึงตอบ ต้านถูกเจียรจา บอกต๋นปิต๋าต๋นป้อ แต่เก่ารอดเถิงปาย ยามนั้นต๋นสมสายผู้ป้อ ได้ยินกำม่อลูกแก้ว กำลูกแก้วสุ ฮับปั๋นนาตานของฝาก มีหลายหลากหลายสอน ยื่นแก่แก้วต๋ามมันหน่อไทย เมื่อเป๋นลูกสะใภ้เศรษฐีฝ่ายปู๊นหัวเมือง เจ้าก็ตกแต่งเลี้ยงหลายสิ่ง แก้วแหวนยิ่งเงินคำ ผ้าแผ่ลำแผ่นผ้าตังหมู่ม้างัวควาย เข้าของหญ้าวัดหนอดนาเอา หื้อเอา หื้อปาเอาเมือสู่เฮือนต๋น กล่าวกำมงคลใจ๋ญาโจค ต๋ามกองโลกโบราณ กั๋นแล้วกิจก๋านพร้อมสิ่ง แล้วจุญิสิ่งจุอัน อันเขาแสงจากกั๋นบัวระมวลเมียนแล้ว จึงจักนำนางแก้วสุจาดา หมายหน้าคืนสู่ในตี้อยู่ ตั้งหน้าสู่หัวเวียง ตลอดห้องเฮือนหลวง ยามนั้นคนปันปวงเอากั๋นมาต้อนออก ฮับฮ้อนเจยจมก็มีแลนา ส่วนเจ้าลาพระกุมารมีปัญญาญาณงามแง่ แฝงโปดแผ่ลาภาหน่อขัตติยะเป๋นเจ้า มีใจ๋จมบานใจ๋ลงไปฮับเอาจอมนงไว้น้อยนา จุงกั๋นนำ ขึ้นสู่เถิงแก้วกู้เฮือนต๋น เมื่อนั้นคนปันปวงกื่นเก๋าตังหนุ่มเฒ่าและญิงจาย ลุลามไหลแขกคอนมาฮับต้อนดาขัน ผู้จ้างแป๋งขวัญดาสู่แม่นโบราณ ยามนั้นสาวสายเส้นฝ้าย ผูกนางสมสายกับเจ้าลาพระกุมารนาถน้อย กล่าวจุกถ้อยกำใจ๋ ว่า อาโจ อาจะ จโย สัพพะโลโก เตจะ อัฏฐะเกจิวันโต สันติ อุโภ สัพพะโรกา วินัสสันตุ อัจจะ ในวันนี้ หากมาเป๋นวันดี สะหลีใจ๋ญาโจกกล่าวว่า วันจ๊างเผือกแก้วมาโฮง เกิดกว่าวันและยามตังหลาย เป๋นวันหายตุ๊กข์ เป๋นวันป๊นจากตุ๊กข์โรคโรกา เป๋นวันมังคลาจื้นจอย บัดนี้ลูกน้อยตังสองมีกำปองพราพร่ำพร้อม ใจ๋แฝงเป๋นกู้กับฝูงหมู่วงศา กับตังปิต๋ามารดาป้อแม่ ขอบอกกล่าวแก้สัญญา ห่างสัพพะทัตถาพร้อมเสี้ยง จึงตกยังปากเมียงปูยา ของกิ๋นนานาหลายหลาก ข้าวน้ำมากหลวงหลายมโหฬาร อันเป๋นก๋านแต่ก่อนเจนปู๋หม่อนปายหลัง ตั้งแต่กาละวันนี้ไปหน้า หื้อได้ลือตั๋ อัวฟ้าผาบอยู่โฮมปู หื้อศัตรู๋กลับหนีจาก ข้าเสิกพรากหนีไก๋ ตุ๊กข์ยากใจ๋จะต้อง จะได้กิ่งของโรคา เครื่องวัตถาเสื้อผ้าตังเครื่องโกศ อย่าได้โหดบกบังวาย ฝูงงัวควายในคอก หื้อแพร่ออกลวงลาย อย่าฉิบหายด้วยห้าเสืออยู่ป่า อย่าขบต๋ายเงินคำหลาย อย่าหื้อเลือด อย่าได้ภัยลักเดือดเลือดยิงเอา ตุ๊กข์หลวงเอาโศกไหม้ อย่ามาปาดปายหัวใจ๋ ไปหนใด เสิกอมิตรก๋านนาดและไห้ หื้อได้ใส่เข้าไว้ เนื้อเยื่อหื้อมีไว้เยียะสิเนหา อย่าใก้ อย่าหื้อได้หน่ายล้างไม้ ปาตั๋วนายเสียกั๋น ฮู้ฮักแบ่งปันจมจื้น อย่าหื้อคนอื่นจิงโจม หื้ออยู่กับก๋านยืนยม ต่อเต้าเฒ่าเลี้ยงลูกเต้า หื้อมั่นยืนตังวันคืน อย่าฮ้อนไหม้ อย่าเหนื่อยไข้เป๋นสัง บัดนี้จะตังข้าวน้ำและปูยา ตังจิ๊นป๋าถ้วยเต๋มถ้วย ตังก๋วยอ้อยใหม่เป๋นวี หื้อมากิ๋นของดีหลายจ้อง หื้อมาสู่ห้องเฮือนเฮา มาเต๊อะขวัญเหย ว่าอั้นแล้วก็หื้อปั๋นแขกแก้วสู่ขวัญ ก๋านบัวระมวลแล้ว ฝูงแขกแก้วหมู่จุมเจือ ก็เอากั๋นเมือตุ๊กหมู่ ไหว้หน้าสู่เฮือนเขา ส่วนสุจดาเหล่าหน้าไทย มาเป๋นสะใภ้มหาเศรษฐี นางแป๋งใจ๋ดีงามแง่ กราบคบย้ำป้อแม่ตังสอง ปฏิบัติต๋ามกองอันยิ่ง เหตุฮักผัวเกี้ยวมิ่งกับต๋น ฮักตังฝูงคนเปื้อนป๊อง ฮักหมู่ปี้น้องปงปัน ปากจาหวานแลบลวน ใจ๋อ่อนอวนคอนอ ย่อมหื้อตานแก่ญาโจกคนขอ ทุกเมื่อใจ๋กว้างเผื่อ คุณนาและนา ปุณณะจะปะลังไปนา แต่นานเมินนาน ตั้งแต่เจ้าลาพระกุมารยศยิ่ง กับตังนางแก้วมิ่งสุจดา เอากั๋นมาสมสู่มาพร้อม อยู่แฝงฝันบ่เมินนาน ประมาณ 5-6 เดือน นางก็ล่ำเปิงเถิง ป้อและแม่อันอยู่แต่ปายหลัง นางก็จวนเอาผัวขวัญหนอดเนา เมื่อใจ๋หาป้อแม่เจ้าตังสองคน ขึ้นขี่รถมงคลเล่มอาจ อันจรลากไปโดยม้าสินธุวราชนำไป มีบริวารหลายแวดล้อม แหนแห่อ้อมไปต๋าม ไต่หนตางไปลอดเวียง ไต่ห่างเวียง ไต่ห่างเวียง หนตางเปียงมาไขว้ ก็ไปปบพญาพรหมทัตราชา ตัดตี้กองต๋าสองหน้า ตังเสนาและอำมาตย์ ตังข้าเกี้ยวอาจขนหาร พญาก็ขึ้นขี่จ๊างปายสานตั๋วใหญ่ ห้างแล้วใส่ปวงคำ ไหลติดต๋ามกั๋นออกเต๋มตุ๊กคอกข้างหนตาง ม้าเตรียมวางขาขึ้น หกเต้นตื่นเตียวแหง ตั๋วดำแดงขาวเผือก หกเต้นเยือกเป๋นสาย รถหัวรถใหญ่ กวั๋นกว่ากว้าง เต๋มตุ๊กต้าตางตางหลวง ฝูงคนปั่นป่วงละลื่น มากกว่าหมื่นและแสน เต๋มตุ๊กแดนตุ๊กตี้ ก๊องก๋องมีนันเนือง เสียงคะขุมเครื่องคะเข่ง ตังเสียงเปี้ยปิ่นเร่งปี่ฮอ ทะเลาะวอนกอง เสียงติ่งตี๋ดังคุ้มปวง ล้วนเล้าสว่างเสียงใส ฝูงเด็กจายคาแก้วอาจ คือหมอกหนากองคำ เสวายกำย้ายออก พ่องถือหอกกั๋นลี ปอกเงินตี้สุขใส ออกเวียงไปก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สร้อยปัญหา ผูกถ้วนตี้สี่ ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็วันนี้ก็ฟังพระธรรมเตสนา ในเรื่องของสร้อยปัญหา ก็จบไปแหมต๋อนนึ่ง อันเป๋นผูกสุดท้ายต๋อนตี้นึ่ง วันเสาร์นี้ก็คงจะอวสาน แต่ว่าวันเสาร์นี้ก็คงจะขอลา ลาไปไหนตุ๊ลุง วันเสาร์เป๋นวันตี้ 21 พอดี โดยแจ้งไปตาง ผอ. คลื่นสีขาวตวยเน่อ วันเสาร์ก็คงต้องขอลา เพราะจะมีงาน ก็ฟังแล้วเก็บไปกึ๊ดพิจารณาเน่อ ธรรมเรื่องนี้อย่างตี้ได้บอกแต่ต้น เตสน์ก็จะยากหน้อย เพราะกำบางกำมันบ่สามสี่ตั๋วเดียว ห้าตั๋วเดียวอย่างเปิ้น เตสน์ก็ยาก ลงก็ยาก ฟังไป ถ้าบ่ถนัดแต๊ๆ นี่ เตสน์ไปเตสน์ไปนี่ กำบางกำมันบ่ค่อยคับ ก็อดใจ๋ฟังเอา แหมต๋อนเดียวก็จะอวสานละ วันนี้ก็ต้องขออนุโมทนาขอบคุณกับครูบาอาจ๋ารย์ญาติโยมทุกท่านเน่อ ต๋อนนี้ตางเฟซบุ๊กเฟซไลฟ์ก็เข้ามากั๋นหลาย ต้องขออนุโมทนาขอบคุณตวย ก็ก่อนตี้เฮาจะได้อู้ได้เอ่ยได้จ๋ากั๋นในวันนี้ ก็ตั๊กตายญาติโยมตางเฟซเสียก่อนเนาะ ก็เดี๋ยวจะได้ตั๊กตายตางหน้าไมค์ ในต๋อนนี้ก็มีคุณโยมจ้างซอ ยุทธนา หางดง โยมปี้จัญญา ฟองศักดิ์ โยมปี้จงรัก มีงาน แล้วก็โยมประสาทเฟื่อง เฟื่องล้านนา อันนี้เปิ้นแป๋งงามเน่อ บุษบกเครื่องล้านนาอย่างต่างๆ นี่ เอาเปิ้นฝีมือสุดยอดเน่อ ไปลืมเน่อ ตี้ของตุ๊ลุง ถ้าตัน วันนี้วันตี้เต้าใด 18 19 ถ้าตันวันนี้วันพูกก็ขออนุโมทนาเน่อ ฝีมือเปิ้นดี ตี้วัดนี่ก็สั่งบุษบกตวย ขอกราบถวายการต้อนรับต้านเจ้าสิทธิชัย อินทวโณ เน่อ นี่ก็เป๋นลูกศิษย์ลูกหาตวย ติดต๋ามฮับฟังทุกวันทุกวัน ก็ขอขอบพระคุณตวย นอกจากนั้นก็ถวายการต้อนรับตุ๊ปี้เบส ตุ๊ลูกตุ๊หลาน ก็แฮปปี้เบิร์ธเดย์ย้อนหลังเน่อ วันครบรอบวันเกิดเปิ้นตะวา หันเปิ้นลงเฟซ ตะเวนไปตานขันข้าว ตานขันน้ำ แต่บ่มาตี้ตู้นา หายไปไหนปู๊นน่ะ อันนี้แซวเล่นบ่ดาย อำนวยอวยปอนหื้ออยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรง ตะวาเป๋นวันเกิดของเปิ้นตวย แล้วก็มีคุณโยมอะไร มันเป๋นภาษาอังกฤษ อะหยังเนี่ย แดงนภา กะว่าแดนนภา ถ้าอ่านผิดสุมาเน่อ ตุ๊ลุงก็เดาไปฮะ DUN อ่านได้เป๋นตั๋วเป๋นตั๋วนะ แต่มาผสมกั๋นมันอ่านบ่ได้ บ่จะ บ่ถูก ผิดก็ขอสุมาอภัย ถ้าจะแม่นนะ แดงนภาหรือแดนนภาเนี่ย แล้วก็กราบถวายการต้อนรับต้านพระครูสิริวัชิโรภาส สันป่าฝ้าย กราบสาธุเจ้าคุณในหวังสาธุ ขอหื้อได้เป๋นแต๊ๆ เต๊อะ ถ้าได้เป๋นจะนิมนต์สันป่าฝ้ายมาสัก 3 วัน 3 คืน แจ้อยู่ในหวังนี่เนาะ เป๋นเจ้าคุณอะดีฮะ ตั้งจื้อหื้อตวยกั๋น เป๋นจั๊นเทพบ่ ขอบพระคุณนะครับเนาะ เข้ามาติดต๋าม โยมตู่ วิเวกวนาราม แล้วก็โยมอัญชลี คำปิติ ก็ขอน้อมถวายการต้อนรับและเจริญปอนต้อนรับทุกท่านตวย ก็ใก้งานเข้ามาติ๊กๆ แล้วเนาะ ใก้งานเข้ามาอีก 21 สิงหาคม เป๋นวันครบรอบอายุวัฒนมงคลวันเกิดของตุ๊ลุง แล้วเตื้อผ่อตั๋วเก่าในเว็บในเฟซก็ปะโต๊ะ เริ่มแก่ไป ก็เป๋น เปิ้นฮ้องหยังก็เตือนตั๋วเก่าไป ความเฒ่าชะแลแก่ชราสังขารธรรม เป๋นของบ่เตี้ยงมั่น ผ่านไปแถม 1 ปี๋ ในวันตี้ 21 ก็จะมีงานทำบุญอายุวัฒนมงคล และหัวใจ๋งานก็คือจะได้ร่วมกั๋นยกยอดฉัตรทองคำ ขึ้นประดิษฐานบนยอดเจดีย์ของวัดตี้ได้รับก๋านบูรณะปฏิสังขรณ์ ซึ่งยอดฉัตรเจดีย์ได้สร้างด้วยทองคำบริสุทธิ์น้ำหนัก 9 บาท เก้าหน้า ล้อมด้วยพลอยบุษราคัมแถมเก้าเม็ด ก็พร้อมตี้จะยกในวันตี้ 21 ดังนั้นก็น้อมเอิญเจิญชวนทุกท่านเนาะ ว่างเว้นจะมาร่วมก็เจริญปอน ก็บ่มาก็บ่เป๋นหยังเนาะ ปี๋นี้เพราะเฮาเข้าใจ๋กั๋น ฮู้กั๋น สถานการณ์มันยังบ่ปกติดี ถ้าจะมาก็มาได้ บ่เป๋นหยัง เพราะเปิ้นก็มีเจ้าหน้าตี้คัดกรองก่อนจะเข้างาน แต่ถ้าหากว่าฮู้ตั๋วว่าเป๋นจืดๆ เหนื่อยๆ ฮ้อนๆ หนาวๆ เป๋นจามเป๋นไอ ก็เมตต๋าบ่ต้องมา อยู่บ้านฟัง เพราะว่าถ้ามาก็เดี๋ยวมานั่งไอคอกๆ แคกๆ เปิ้นวัดไข้สูง เปิ้นบ่หื้อเข้าก็จะโขดแถมเนาะ ก็เอาต๋ามตี้มาตรการป้องกั๋นโรคระบาดตวย ก็ขออนุโมทนาบุญขอบคุณเนาะ โยมป้ออุ๊ยสิงห์ แม่อุ๊ยกุย แก้วปงจันทร์ แม่บัวเขียว อินตา แม่อุ๊ยลูน คุณยศยิ่ง แม่ละไม ศรีชัยปัน แม่พันนี อำพันธ์ศรี แม่อุ๊ยสุภา ชัยภูมิ แม่จันทิพย์ ปัญญา วันนี้ก็ร่วมโมทนาต่อเติมจากตี้ตุ๊ลุงประกาศไปคราวก่อนเนาะ จะประกาศหมดนะ เดี๋ยวว่า เฮ้อ เฮาฮอมไปยังบ่ได้ยินจื้อนะ ตี้ประกาศไปก่อนนั้นก็มี แล้วก็ขอบคุณอนุโมทนากับโยมนงนุช นันใจยะ โยมแม่ครูเหรียญทอง จันที โยมป้ออรุณ แม่สุวรส ใจโต โยมแม่ยอดเรือน ช่างขาย โยมแม่จันทร์วัน โชคตาเรือน โยมแม่สุภา อุปนันท์ ป้อหมอวงศ์สว่าง แม่หมอพิมพันธ์ กาญจนกมล ป้อวุฒิชัย แม่เตียมตา สมณะ ป้อใจ๋ แม่ปั๋น มีงาน บ้านใจสถาน แล้วก็ตะคืนนี้ของลูกสาวของป้อบุญธรรม โป่งหนอง ส่งมาอยู่ในไลน์อยู่ ยังบ่ได้เอาออกจ้ะ อ่านแต่เจ๊านี่จื้อหยังก็ บ้านเดี๋ยวบ่ประกาศหื้อเปิ้น เดี๋ยวเปิ้นจะว่า เฮ้อ ฮอมแล้วยังบ่ได้ยินนี่ หันบ่ ของแม่กิมทอง เมธาวณิช เวียงป่าเป้าเนาะ ร่วมทำบุญวันเกิด 100 แล้วก็ถวายยกฉัตร 100 รวมเป๋น 2 ล้าน 200 ขอบคุณตวย อันตี้ต๋าเหลียววกเหลียววักนี่มันเจ้าหยังเนาะ ต้องคุมอันคอมพิวเตอร์นี่ก็กระเดียวมันก็จะเด้งขึ้นมาเป๋นอะหยังบ่ฮู้ เพลงจะมาตัดรายก๋านตี้ได้ยินเป๋นระยะ ต๋าก็แวดง่อน ต้องคอยผ่อสามสี่เครื่อง ก็เปื้อหื้อก๋านกระจายเสียงเป๋นไปโดยดี วันนี้ท่านพระครูถ้าจะตื่นขวายก็เมาเยียะกิ๋นพูก ถวายก๋านต้อนฮับเนาะ ต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ตุ๊ปี้โจ วัดพวกจ๊างบัวเงิน วันนี้เข้ามาร่วมสดับฮับฟัง มาจ๊าหื้อเมาเยียะกิ๋นก่ะ วันนี้คั่วบ่ติดไม้ก็ว่าหยังบ่ฮู้ วัดพวกจ๊างเปิ้นก็ทำอาหารอยู่ตึงวันเนาะ แต่บารมีบ่ได้กิ๋น บุญบ่เถิง หันเปิ้น โอ้ เดี๋ยวก็ อะหยังก็ทอดไข่พ่อง เยียะอันนั้นเยียะอันนี้ ฝีมือปะโธ่สุดยอดเนาะ ถ้ามีโอกาสก็เอาไหลน้ำปิงมาหื้อตวยเนาะ ปู๊นใจ๊ละอ่อนเอาไปตี้วัดต้าวัดชัยมงคลหั้นนะ แล้วก็บอก ท่านพระครูไปปู๊นแล้วเนาะ อาหาร เดี๋ยวจะเกิดเอาต้าหน้าวัดนี่ อู้กั๋นเล่น แซวกั๋นเล่นยามเจ๊าเนาะ ก็ข่าวสารต่างๆ ก็ได้แจ้งไป ขอบคุณญาติโยมตี้ตั้งจิตตั้งใจ๋จะนำโฮงตานมา แต่ว่าโฮงตานตี้จะนำมาร่วมงานยกฉัตรและวันเกิดนั้น ก็ขอเมตต๋าได้จัดทำเป๋นชุดเลยเนาะ ทำเป๋นชุดเป๋นชุดพร้อมแจก เพราะว่าเฮาจะกระชับเวลาต๋ามมาตรฐานของเปิ้น ตี้เปิ้นป้องกั๋นโรค จะมาตั้งเป๋นอย่างกู้เตื้อนั้น เต๋มลานหน้าวัด เต๋มในวัดนั้นมันบ่ได้ เพราะว่าเปิ้นป้องกั๋นก๋านแพร่ระบาด ก็ต้องขอแจ้งนำเรียนหื้อญาติโยมตวย ตี้จะนำโฮงตานมา ทำเป๋นกล่องเป๋นชุดเลย พร้อมซื้อถุงหิ้ว ถุงสกายแล็บ ถุงแซวน่ะ ใส่ไปเลย จะกี่ชุดก็ได้เนาะ 50 กา 10 กา 20 กา ต๋ามก๋ำลังศรัทธา พอทำพิธีเสร็จ เฮาก็จะได้แจกหื้อเปิ้น ญาติโยมจะฉัน ญาติโยมจะทานจะกิ๋นตี้นี่ หรือจะไปกิ๋นบ้าน เพื่อความสะดวก เพราะนั้นก็นำเรียนแจ้งตวย ส่วนสาธุชนญาติโยมตี้จะเมตตาอนุเคราะห์ ถวายมุทิตา ถวายมุทิตา จะมาร่วมก่อนงาน หลังงาน หรือจะโอนมาร่วม ก็ขออนุโมทนาขอบคุณตวย ปี้หนานจักรพันธ์เนาะ วันนี้เข้ามาวันตี้ 21 เนาะ แฮปปี้เบิร์ธเดย์ตุ๊ลุง ส่งของขวัญมาตวย จากลำปาง จากเจียงฮายปู๊นน่ะ มานักมานา เอามาฮอมสักล้านก่อนแล้วเนาะ บ่ใจ้ล้านตี้ 10 เปิ้นนำเอานะ เอาละเนาะ เหลือเวลาแถมหน่อย จะได้ตั๊กได้ตายอู้จ๋าประสานหน้าไมค์กับสาธุชนผู้ฟังตางบ้าน หรือตางหน้าไมค์ก็ได้เนาะ ใผจะอู้จะเอ่ย ก็เข้ามาได้ 0817836540 0817836540 ใผจะอู้จะจ๋ากับตุ๊ลุงเข้ามาได้ เวลาก็โวยนะ เหลือเวลาแถมหน้อยเดียว อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาครับ ไหว้สาครูบาต้านเจ้า อันนี้ตุ๊ลุงจุ๊เน่อ โดยเฉพาะ ผอ. ร้อยสี่ของเฮาเน่อ ตี้ดูแลต้านพระครูของเฮา ไหว้สานะครับ ไปมาตึงวันวันละเน่อ 21 สิงหา 3-4 วันเนาะ 2-3 วัน ตี้เถิงแล้ว วันเกิดตุ๊ป้อของเฮา รอดๆ จอดๆ ครับ พระธาตุของเฮาก็เหลืองอร่ามงามดีเนาะ โดยต้น เจ้าพระครูสังวาส ต้านเจ้าสังวาส เปิ้นก็จะมาเป๋นองค์ประธานเนาะ เออ เนาะ เออ วันนี้จะทำตี้งานเตรียมสถานตี้ เข้าแถมแล้วก็ แอร์ 2004 ก็จะเข้าเนาะ เออ อยู่เนาะ เออ สาธุ ต้องอนุโมทนาบุญกับป้อเลี้ยง สาธุ สาธุ บุญตานแก้วเจ้าตามประกาศคุ้มครองเนาะ เออ งานเนาะ สาธุ อนุโมทนาเน่อ สาธุ สาธุครับ นี่คือเสียงของป้อเลี้ยง ประธานใหญ่ในก๋านพัฒนาบูรณะปฏิสังขรณ์ แต่ว่าล่าสุดเปิ้นได้เป๋นเจ้าภาพของขวัญแฮปปี้เบิร์ธเดย์วันเกิดตุ๊ลุง เป๋นเจ้าภาพติดแอร์ในห้อง ห้องตี้ตุ๊ลุงนั่งบ่าเดี่ยวนี้มันฮ้อน ปกติก็มีอยู่ แต่แอร์มันเก่า ก็เลยจะปรับปรุง โยมป้อเลี้ยงฮับเป๋นเจ้าภาพถวาย อะหยัง 24,000 BTU อ้าว สาธุ แม่เลี้ยง หื้อลุงเป๋นก๋ำลังใจ๋ เดี๋ยวนี้ผ่อตางเฟซนี่เด้อ กระต่ายลกเล็กไปลกเล็กมา ต้านเจ้าคุณเสียงทองเด้อ ต้านถึงเวลา สาธุ ฮักษา คิดสิ่งใดขอสมมุ่งมั่งความปรารถนาทุกประก๋าน พักผ่อนให้พอเด้อต้านเด้อ จัดรายก๋านตวยก็อายตวยแหละ สาธุ สาธุ มันก็จะงานแล้วเด้อ นมัสก๋าน บุญปกปักฮักษา เตวดาคุ้มครองเด้อ ฮักษาสุขภาพเด้อ เป๋นห่วงนะ สาธุ อนุโมทนา เอาโทรศัพท์ห่างจากวิทยุหน่อยเด้อ มันหวีด หวีด หวีด เสียงปะทะแสบหู เอา เจริญปอน โอ้ เมาโจ่งไปโจ่งไปแน่เนาะ เอาก็เปลี่ยนไปก่อนเนาะ เอาคนอื่นก่อน โทรศัพท์ติดละ เมาโจ่งอยู่ก๋างโต้งก๋างนา อย่าบ่ออกโทรศัพท์โลดๆ เอา สายต่อไป เข้ามาได้เด้อ 0817836540 ปี้หนานจักรพันธ์บ่ได้ กราบนมัสการ สาธุ อนุโมทนาปี้หนานเด้อ หันเปิ้นเยียะไฮ่ใส่นาก็ปะโต้ ถ้าจะม่วนอยู่โต้งอยู่นา เจริญปอน ไหว้สาเจ้า ว่า เจ้า ชุกจากน้ำลัดเจ้า ตี้ไหนก่อ น้ำลัดเจ้า น้ำลัดตี้ไหนเอ่ย น้ำลัดจอมตองเจ้า อ๋อ สาธุ เสียงชัดเจนเนาะ เจ้า อนุโมทนาเด้อ เจ้า เจ้า สาธุ จากน้ำลัดจอมตอง อ้าว สาธุ เจริญปอน ฮัลโหล ฮัลโหล โอ้ เปิ้นจะได้โจ่งมาหูออกมาโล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  อู้ก็บ่อู้ ของป้อหยังก็ ลำปางหนา อ้าว เข้ามาใหม่ กราบขอบพระคุณทุกท่านเนอะ โอ้ วันนี้หลายเข้ามาโลโล ป้อบุญธรรม เวียงป่าเป้า ว่า เจริญปอน ว่าจะได้ก่อ ติดต๋ามอยู่เลยครับ สาธุเด้อ อนุโมทนาเตื้อเน้อ วันตี้ 21 นี่นะ ขออายุมั่นยืนยาวเน้อ สาธุ อ้าว ขอบคุณหลายๆ สาธุเน้อ อนุโมทนา ขอบคุณ ญาติธรรม ป้อบุญธรรม เวียงป่าเป้า เจริญปอน เจริญปอน ป้อหนานประเสริฐว่า ติดต๋ามรับฟังประจ๋ำชัดเจนดีครับ ตั้งแต่เริ่มแรก สาธุ อนุโมทนาเด้อ เทศน์ม่วนดีครับ เข้าใจ๋ดีครับ สาธุ สาธุ อนุโมทนา สาธุ สาธุ ป้อหนานประเสริฐ นาน้อย จังหวัดน่าน เอา เด็กหญิงจันทร์คำ ว่า แม่ฝากสตางค์อันอย่างนั้นไปหนานไปนั่นเด้อ กะกระทำนะ แล้วแต่คือยังจะ ยังไม่มา เปิ้น เวลาเปิ้นมีจ้ะ สาธุ สาธุเน้อ เจ้า ขอบคุณแม่อุ๊ยหม่อน หอมกันธรรม เอาสายต่อไป 0817836540 โอ้ อนุโมทนา ขอน้อมรับปอนอันประเสริฐเน้อ ท่านเจ้าอาจ๋ารย์พระครูสิริวชิโรภาส สันป่าฝ้าย อวยปอนตางเฟซ อายุ วัณโณ สุขัง พลัง รวยรวย เฮงเฮง ถ้าจะหื้อมันรวยรวยเฮงเฮง ตางสันป่าฝ้ายต้องปกขึ้นมาตวย เจริญปอน ไหว้สาพระครู ขอถาวรเน้อ ก็ได้ยินแต่สามรอบแล้ว ได้ยินจ่ม มันยังฮู้กั๋นนะ อู้ก็บ่อู้อะ โอ้โห ลูกบ่าวตะวา มันเขาจะเอาเขาไปหื้อเนาะ รอบนี้ก็ถาวรแม่มัน 500 แล้วก็แม่ศรีนวลธรรมจักร 100 แม่ผ่องศรีชัยบุตร 100 นาลีพาหา 100 แล้วป๋องที่ตื้อต่อกับแม่แหมพ่อหลวงนิว 100 แม่หลวงคำพิริยะ 100 เป๋นรวมแล้วเป๋นพัน สาธุ เสาร์เนี่ย คือลูกบ่าวเข้าไป สาธุ สาธุเด้อ อนุโมทนานะปอนเน้อ ยาวเนาะ เมื่อเช้าก็ฟังภาษา สาธุ สาธุ ขอบคุณเน้อ กับอัน ญาติโยมป้อถาวร พิทยา จากลำปาง นี่ก็ฟังเป๋นเอฟซีมาตลอด เปิ้นจะได้ทำบุญหลายคน รวมแล้วเป๋นเงิน 1,000 บาท ก็อนุโมทนาบุญตวยเน่อ อ้าว เจริญปอน สายต่อไป ไหว้สาครับ ครับ เจริญปอน ผมเห็นแต่เล็กเด้อ เออ ว่าแหละ ว่าใดอ่ะ ครับ ขอบคุณเน่อ ป้อหลวงเน่อ ครับ ไหว้สา เจริญปอน ป้อหลวงวิน สันป่าบ อย่างก็ ป้อหลวง เออ ฮู้ละ ฮู้ละ เปิ้นก่ำลังตั๊กไปอยู่ ตั๋วกับฟังอุดด้วยกะ เออ เปิ้นว่า ป้อหลวง ขอบคุณป้อหลวงวิน บ้านเวียงป่าเป้าเน่อ อนุโมทนา อ้าว ว่าใด สายต่อไป ไหว้สาเจ้า อนุโมทนาบุญด้วยเจ้า ฟังตลอดนะ แต่มันโทรบ่ตันไปแล้ว เบอร์โทรบ่ตัน แล้วก็ตลอดนะ ท่านพระครู ท่านพระครู อันต้องแบบว่า เปิ้นว่าฟังกั๋นเน่อ มันบ่ได้โทรไปได้เจ้า ฟังก็จ้าง บ่ฟังก็จ้าง ไปเต๊อะ เตศน์หื้อฟังแล้วบ่ฟังก็แล้วไป ไหว้สาเจ้า สาธุ อนุโมทนา อี่แม่ว่าสุดจนบ่ทับฟัง เออ เตศน์เอาไป ฟังก็จ้าง ฟังก็จ้าง เอา สายต่อไป 0817836540 ถ้าฟังแล้วเมตต๋า ถ้าโทรได้ก็โทรว่าแต่ ตี้หื้อโทรเนี่ย ความจริงบ่ได้หวังหยังเน่อ เปื้อหื้อตางเปิ้นจะเช็คสัญญาณ ทุกรายก๋านนะ เปิ้นบอกหื้อ เปิ้นเช็คสัญญาณ ใผฟังอยู่ตี้ไหน สถานีใด สัญญาณชัดบ่ชัด เมตต๋าโทรแหกำ เนี่ย อี่แม่นะว่าตะเกีย อันตุ๊ลุงบ่ทันจมนะ บ่ได้จม ไม่ได้ผลประโยชน์ของตุ๊ลุง เป๋นผลประโยชน์ของเธอทั้งหลายนั่นแหละ ถ้าเธอมันดับไป เธอก็บ่น กำปะกองวิทยุดับปิ้งจมแล้ว ตุ๊ลุงไปไหน วันนี้โทรศัพท์วิทยุเป๋นจาใด เปิ้นบอกหื้อ เวลาเปิ้นจัดรายก๋าน เปิ้นหื้อโทร เปื้อ ผอ. เปิ้นจะเช็คว่ามันดังก่อ ไปเถิงไหนพ่อง บ่ได้เกี่ยวกับตุ๊ลุงสักอย่าง ตุ๊ลุงมีหน้าตี้เตศน์ เตศน์ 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 ฟังก็จ้าง ฟังก็จ้างเต๊อะ อันนั้นสดไปอย่างปู้นน่ะ สดอย่างไปสายตรงปู้น ไม่มีเวลาลุกไป เจริญปอน ครับ นมัสการครับผม อ้าว ว่า ฟังจาก 103.50 ครับ ตี้ไหนเอ่ย สถานี 103.50 แดนดินถิ่นล้านนา เออ สาธุ อนุโมทนาเน่อ ครับผม เออ อี้กะโทรเข้ามาแจ้งไปเดี๋ยวฮู้เน่อ ครับผม สาธุ จาก 103 แดนดินถิ่นล้านนา เออ อย่าเปิ้นรายงานเฮาจะได้ฮู้หรอก อ้าว เจริญปอน จากไหนเอ่ย ตำบลดำดำ อำเภอลี้ จังหวัดลำปูนเจ้า สาธุ สัญญาณชัดดีเนาะ ชัดเจนดีเจ้า เออ เออ อี้กะฟังตลอด โทรหื้อพ่องกั๋นเน่อ เจ้า สาธุ อนุโมทนา เออ เดี๋ยวโทรเข้ามาเปิ้นจะฮู้โลด สถานีเปิ้นออกบ่ออกตี้ไหนพ่อง อ่ะ ตุ๊ลุงบอก ตุ๊ลุงก็จม เปิ้นบ่โทรก็จม ไม่ได้จม โทรก็จ้าง บ่โทรก็จ้างเต๊อะ หน้าตี้บ่มีใผโทร ของตุ๊ลุงจะฮ้างรายก๋านไว้ประมาณ 5 นาที เพราะฮู้ว่าบ่มีใผโทร เสียเวลา เออ บ่ใจ้ว่าใค่อู้ตวยนะ เออ ใค่ฮับฟังว่าสัญญาณไปไหนบ่ดาย เออ ใค่โทรก็โทร บ่โทรก็ต๋ามใจ๋ บ่โทรก็อู้กั๋นสามสี่ป้อเลี้ยงนี่ก็ปอ เจริญปอน เออ จากผมจันแดง จากลาลี เออ สาธุ อนุโมทนา เออ เสียงดังฟังชัดดี เออ ใจดี สาธุ ห้วยสาลาลี อ่ะ เจริญปอน สวัสดีครับ ท่านพระครูครับ จากไหนเอ่ย ติดต่อมาจากบ้านห้วยนาทราย หมู่ 4 ตำบลดงดำ อำเภอลี้ จังหวัดลำพูน ฟังท่านพระครูมาเมื่อกับพ่อพระที่ไร่ก็เป็น อามาเพิ่นอามาพาดลุกบ่ได้ เตียวบ่ได้ หามเข้าหามออก นอนกิ๋นข้าวนอนกิ๋นน้ำ ลำบากลำบนเฮา แล้วเป๋นว่าลำบากเป๋นโรคสบายกะ บ่ได้กิ๋นยาครับ เออ ดีละ ถ้ามีนายกได้กิ๋นยา อ๋อ เออ เป๋นก๋ำลังใจ๋นะป้อเน่อ เออ เออ บุญ เออ ถ้าว่างจะไปแอ่วหาเน่อ บุญฮักษาเน่อ ปันห่อมปันหายเน่อ ครับ สาธุ มีความสุขความเจริญ อายุมั่นยืนยาวสัก 130 ปีเนาะ สาธุ สาธุเน่อ บุญฮักษาเหมือนกั๋นเน่อ ครับผม เนี่ย ป้อเปิ้น นี่ก็เลยเปิ้นติดเตียง มันก็ได้อู้ได้จ๋า ก็ได้อายุยืนตวยนะ ม่วนดี อ่ะ มีแหมก่อ สักนึ่งสาย เวลาตังหน้าสถานีหมดแล้วเนาะ 7 โมงละนะ ถ้าอู้ไปก็เพลินไป ม่วนไป ก็อู้ไปแต่พ่องเล่นพ่องเนาะ เอา เสียงเหนือมาปิดรายการ ปิดท้าย เจริญปอน อ้าว เร็ว เร่งเลย ฮะ วันครับนะ วันพุธเนี่ย มาถ้าบ่จ่ม เขาบ่ใจ้โทร หลายวันแล้ว เออ ถ้าจ่มหน่อยนี่เอามาโลๆ ละ ถ้าบ่ใจ้จ่ม ถ้าบ่บอกนะ โทร เออ ถ้าบอกนี่โทรหลายๆ หน่อย เออ สาธุเนาะแม่เนาะ ก็เดี๋ยวก็อู้หลังไมค์ เวลาหมดแล้ว สาธุ ขอบคุณโยมแม่จันดี วิสุทธินันท์ วันนี้เวลาหมด หมดเวลา ก็ขอบพระคุณเนาะ ตี้ได้แจ้งผลก๋านฮับฟังเข้ามาหลายตี้หลายตาง วันนี้จากจอมตอง จากละปูน จากลำปาง จากน่าน เจียงฮาย โมทนาสาธุทุกท่านทุกคนเนาะ ก็วันนี้เวลาหมด หมดเวลา ครูบาอาจ๋ารย์ ญาติโยมตี้ฟังตางหน้าเฟซ ก็จะไปว่าตุ๊ลุงนี่สวดบ่ใจ้เนาะ เปิ้นตึงอู้ก็จะเอี้ย ตั้งแต่ 20 กว่าปี๋มาแล้วเนาะ ตุ๊ลุงจะเป๋นคนจะเอี้ย อู้แต๊พ่องเล่นพ่อง หยอกล้อศรัทธานาบุญ หยอกล้อหื้อเปิ้นมีความสุข ยามเจ๊าอู้กั๋นนัว ใค่หัวกั๋นม่วน บ่ได้มีเจตนาอื่นใดเนาะ วันนี้ได้ปบไปปะกั๋นปอกวันเวลาหมด หมดเวลา ขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ